제주가 뛰어나서 왕이 된 원숭이. 여러 동물들이 오순도순 사이좋게 모여 사는 고요 숲에 걱정거리가 생겼어요. 사자왕이 갑자기 병이 들어 죽은 거예요. 그래서 동물들을 이끌 왕이 없어졌지요. 아이고, 어쩌나. 아이, 우리에게 왕이 필요한데 말이야. 사슴 할아버지가 말하자 너구리 아저씨가 맞장구를 쳤어요. 맞아요. 아이고, 지혜로운 동물을 왕으로 뽑아야 해요. 어느 날 사슴 할아버지와 너구리 아저씨는 동물들을 모두 불러 모았어요. 어떻게 하면 지혜로운 왕을 뽑을 수 있을까? 동물들은 곰곰이 생각했어요. 하지만 마땅한 방법이 떠오르지 않았지요. 그때 원숭이가 말했어요. 장기자랑을 해서 왕을 뽑는 건 어때요? 좋아. 가장 재주가 뛰어난 동물을 왕으로 뽑자. 동물들은 모두 찬성했어요. 사슴 할아버지와 너구리 아저씨만 빼고요. 아이고, 아이, 재주만 뛰어난 왕을 뽑으면 분명히 후회하게 될 거야. 아이, 우리에겐 새로운 왕이 필요한데. 하지만 동물들은 사슴 할아버지의 이야기를 듣지 않았어요. 며칠이 지나고 왕을 뽑는 장기자랑 대회가 열렸어요. 자자자자, 왕이 되고 싶은 동물들은 재주를 맘껏 뽐내세요. 재주가 가장 뛰어난 동물이 새로운 왕이 될 거랍니다. 땡땡 종소리가 울려 퍼지고 동물들의 장기자랑이 시작되었어요. 길이는 느신 느신 길쭉한 키로 몸매 자랑을 했어요. 꾀꼬리는 고운 목소리로 꾀꼴꾀꼴 노래했지요. 곰은 블룩블룩 알통을 보여주며 힘자랑을 했고요. 다람쥐는 팔짝팔짝 재주를 넘고요. 코끼리는 물을 쫙쫙 뿜어댔어요. 호랑이는 어흥 하고 우렁찬 목소리로 뽐냈답니다. 마지막은 원숭이 차례였어요. 굼짝굼짝, 굼짝굼짝. 음악이 흘러나오자 원숭이는 춤을 추었어요. 빙글빙글 제비도 넘고, 훌쩍훌쩍 나무도 탔지요. 우와! 동물들은 원숭이에게서 눈을 떼지 못했어요. 해가 뉘엿뉘엿 질 때쯤 장기자랑이 끝나고 재주가 가장 뛰어난 동물을 뽑았어요. 자, 우리의 새로운 왕은 원숭이입니다. 아이고, 감사합니다, 감사합니다. 아이, 고요숲의 평화를 위해 열심히 일할게요. 원숭이는 매우 기뻐하며 동물들에게 인사를 했답니다. 동물들은 모두 박수를 치며 원숭이를 축하했어요. 하지만 여우는 기분이 좋지 않았어요. 원숭이가 지혜롭지 않다는 것을 보여주고 말 테야. 여우는 고깃덩어리를 나뭇가지에 매달아 놓고 원숭이에게 쪼르르 달려갔어요. 아, 인형님, 제가 맛있는 고깃덩어리를 찾아냈습니다. 하하하, 아이, 그래? 그럼 같이 가볼까? 원숭이는 기분이 아주 좋았어요. 왕이 되길 잘했다는 생각이 들었지요. 여우는 고깃덩어리가 보이는 곳으로 원숭이를 데려갔어요. 임금님, 저 고깃덩어리는 임금님 거예요. 맛있게 드세요. 어이구, 그렇지, 그렇지. 맛있는 음식은 당연히 왕인 내가 먹어야지. 고맙구나, 여우야. 원숭이는 고깃덩어리가 매달린 나무로
총총 달려가서 고기 덩어리를 덥석 움켜잡았어요. 그런데 갑자기 쭈루루루루루 그물이 내려와서 원숭이를 잡아올리고 말았어요. 이게 무슨 짓이냐? 감히 이 왕을 속이다니! 나무에 대롱대롱 매달린 원숭이는 버럭 소리를 질렀어요. 그 소리를 들은 동물들이 우르르 몰려왔지요. 여우는 우쭐거리며 말했어요. 눈에 보이는 것만 믿는 어리석은 내가 어떻게 동물들을 다스릴 수 있겠냐? 여우가 깔깔거리며 비웃자 원숭이는 얼굴이 빨개졌어요. 고요숲의 동물들도 제주만 보고 왕을 뽑은 걸 후회했답니다.